모닥불 피워놓고 자 이제 얼굴 가려 얼굴 가려 유튜브 다 나오니까 알았어 얼굴 가려 말도 하지마 우리들의 자 이제 얼굴 내려도 돼요 이야기는 야 너무 좋다 자기야 우리 아리 뒷모습 봐봐 아리야 뭐 보고 있어 잘 탄다 잘타 한번 찍어줘봐요 뭐 되고 있네? 오늘 진짜 행운의 날입니다 야 또 똑바로 하고 대각선으로 하지 말고 야 이렇게 가서 모닥불도 피고 참 좋네요 우리 큰형님하고 막내하고 오늘 신입하고 오늘 신입 신고식 한 박자 쉬고 두 박자 쉬고. 안 나오네 신입 똑바로 해야지 어? 아 좋다 좋아 이게 옷이 근데 원피스 같은데? 불 꺼? 레슬링복 같은데? 이어져 있는 것 같은데? 그렇지 레슬링이지 해병 출신은 레슬링이지 어씨 불 꺼져간다